ชัยพนมกรมส่อง กราบสวัสดีครับพี่น้อง ให้ข้อยถามแน่ ตื่นเช้ามา เป็นคือขี้คร้าน คือบ่อยากไปเฮ็ดการเฮ็ดงานเนี่ยพี่น้องเนาะ แต่มันก็หยุดบ่ได้ ย้อนว่าภาระและหน้าที่เนาะ เว้าซื่อๆ เถาะ คันถืกรางวัลที่หนึ่งนี่ข้อยก็สิอยู่เฮือน นอนเว็นแหละข้อย แต่ว่าคันแม่นมันถืกลอตเตอรี่รางวัลที่หนึ่งเนาะ คันว่าสิถืก ก็คือสิบ่ต้องเฮ็ดการเฮ็ดงานดอก ข้อยสินอนซื้อแต่เลขวันที่ 1 กับวันที่ 16 นี่แหละเนาะ ก็ย้อนว่าแต่บ่ฮู้นี่แหละ เฮ้อ จะได้ก็สู้ๆ กันไปเด้อพี่น้องเด้อ นะครับ ขอให้ทุกท่านสุขภาพแข็งแรง เดินทางปลอดภัยเด้อพี่น้องเด้อ มื้อนี้ก็ช่วงเช้านะครับ ก่อนที่จะไปทำงานก็เอาพลังบวกมาบอกกัน เอาพลังบวกมาเติมกัน ให้ทุกท่านนะครับ สู้การสู้งาน เป็นกำลังใจให้ทุกคนเด้อพี่น้องครับ ให้เฮ็ดงานสำเร็จตามสมมุ่งมาดปรารถนาเด้อพี่น้อง เว้าถึงความขี้คร้าน มันก็ขี้คร้านทุกคนแหละ ข้อยก็ขี้คร้านคือกันแหละ แต่ว่ามันก็ต้องไปเฮ็ดเนาะพี่น้องเนาะ ตื่นขึ้นมาแล้ว โอ้ย งอแงๆ บ่ค่อยอยากไปเฮ็ดงานดอก แต่ว่าก็มีภาระเนาะ คันบ่มีภาระ หรือว่าบ่มีค่าใช้จ่ายเนาะ มันก็หยุดได้นะครับ หรือว่าบ่เฮ็ดก็ได้เนาะ แต่ในยุคปัจจุบันนี่ ค่าน้ำค่าไฟ โอ้ จิปาถะค่าเลยบาดนี้เนาะ จะได้ก็ขอเป็นกำลังใจให้พี่น้องสู้ๆ ไปนำกันเนาะพี่น้อง ขอให้โชคให้หมานเด้อ คิดสิ่งใดก็ขอให้สมความมุ่งมั่นปรารถนา สู้ๆ ไปนำกันครับพี่น้องอะ ลุกขึ้นไปเฮ็ดงาน ลุกขึ้นไปเฮ็ดงาน ส่ำนี้เด้อ พ้อกันคลิปหลัง